สวัสดีครับพี่น้องครับ พี่น้องติดตามช่องยูทูบปอยฝ้ายมาลัยพรนะครับ มื้อนี้นะครับ พาพี่น้องมาเล่นบ้านอี๊ดโปงลางสะออนเฮานั่นเองนะครับ มาเยี่ยมมายามกันนะครับ บ่ได้มาผู้เดียว มากับโชเฟอร์คู่ใจครับผม สวัสดีจ้า สวัสดีค่ะ น้องอี๊ดนัดกินข้าวเนาะ แม่น มื้อนี้พาอีหล่ามา ฮู้จักกับอ้ายอี๊ด แม่น เพราะว่า อ้ายอี๊ด น้องดา บอกว่าแฟนคลับ น้องดานี่เป็นแฟนคลับของวงอี๊ดโปงลาง นะครับ ไปเบิ่งตั้งแต่เพิ่นดังๆ ทะลุฟ้าอยู่พุ้นน่ะ เพิ่นว่า จ้ะ นั่นแหละ ก็เลยอยากพาหลานมายามเนาะ ไหนๆ ก็มาธุระทั้งพี้แล้ว ก็เลยนัดกันมาจัดจิจ่วย มาเล่นนำกันนะครับ พี่น้องเนาะ เอาละครับ ฮอดบ้านเพิ่นแล้ว แต่ว่าสิถ่าอีหล่าจักหน่อยเนาะพี่น้อง ค่ำพอดีเลย เบิดมื้อเลยมื้อนี้ ครับผม มาฮอดบ้านน้องอี๊ดแล้วนะครับ หลงเฮือน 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 98 บ่ แม่นครับ เอา แม่นแท้ มือ มันมือยูทูบไหม สบายดีครับผม สวัสดีครับ ว้าด อ้ายชายมาเยี่ยมน้องนุ่งเนาะ เอาน้อง น้อง ป๊าด ตัวเขาได้พ้อกันเลย จะไปเข้าบ้าน จะไปเข้าบ้านหลังนั้น เดี๋ยวเข้าบ้านหลัง เอาว่าฮะ อันนั้นเลขที่เท่าไหร่สัน 100 ว่าซั่นครับ เอา อันนี้คือปัก 98 โอ้ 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 เออ มันก็สิ แม่เพิ่นอันอ่อมกบ ไอ้ เอา บ่แม่นหลัง แกงเห็ดเผาะ หลัง หลัง สู่กิน คนละหลังกับที่อ้ายมาบ่ แม่น คนละหลัง คนละหลัง อันนี้ผมนี่ ผมเฮ็ดใหม่อีกอยู่ซอยหนึ่ง สิเป็นเฮ็ดเป็นสตูแบบ ถ่ายนั่นถ่ายนี่ ซื้อซอยหนึ่งม้างใหม่เบิดเลย เหลือแต่เสา ครับ อันนั้นอยู่นี่บ่ ข้าวแต๋นน่ะ อันนี้พวกวางเป็นสต็อกข้าวแต๋น โรงงานอยู่อีกหม่องหนึ่ง อันนี้เวลาเขาสิจัดส่ง จัดแพ็ค ที่เขาเองแม่นบ่ครับ แม่นครับ โรงงานน่ะ แม่นครับ โอ้ โอ้ อ้ายชายมาเยี่ยมมา แสดงว่าข้าวแต๋นนี่ไปได้ดี ทีมงาน ก็ช่วงโควิดเมื่อกี้ลงเลยครับ ธรรมดา แต่ตอนนี้มันมีหนังไก่ หนังไก่กับหนังปลาแซลมอนอีกสามตัว ขึ้นมา กับเห็ดถั่วลิสง ไอ้แบบอบกรอบอะนะ สุดยอดเลย มันมีอีหยังให้อ้าย แนะนำให้อ้าย ได้การเฮา ได้การเฮา คุยกัน พี่น้องเฮา ครับ อยาก ไป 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 เนาะ โอ้ย มีเคล็ดลับอีหยังก็บอกอ้าย ได้เลยครับ มื้อนี้ โอ้ งามแท้ โอ้ งามแท้ ไอ้บ้านหลังเก่าตั้งแต่ สวัสดีครับ ตั้งแต่ใหม่ๆ เลยอ้าย ว้า อยู่กรุงเทพฯ ใหม่ๆ ผมเรียนจบ ผมต้องเป็นโปงลางสะออน ถ้าได้เป็นนั่นแหละ ก็เลยซื้อไว้ มันใกล้โรงเบียร์ เฮาเฮ็ดงานโรงเบียร์ตะกี้นะครับ ก็เลยใกล้ๆ สบายเลยแม่นบ่ สวัสดีค่ะ นี่น้องเขยครับ น้องเขย ครับ เขยนี่เฮ็ดหน้าที่ดูแลเป็นของการขายอย่างต่างๆ ดี ดี ผลิตภัณฑ์ต่างๆ แสดงว่าเฮาไปเรียนเอาบ่ เรียนรู้มา ไปเรียนรู้ ครับ แล้วก็น้องสาวให้ดูแลเรื่องเป็นบริหารซอยกันครับ จังซี้นะครับ มีหยังบอกเนี่ยเด้อ โอ้เนี่ย มีน้อง โอ้ย แพรล่ะคือเป็น เอ้ย สวัสดีจ้า โอ้โห เฮ้ย สวัสดีครับ สวัสดีครับ โอ้ มีแฟนคลับรอเราเลยเนี่ย เออ หลับมาในรถ ครับ โอ้ รับบ่ เซอร์ไพรส์ รถติด เซอร์ไพรส์ รถติด เด็กๆ อันนี้ล่ะ โอ้ย ใกล้แล้วตัวนี้ ใกล้แล้ว 18 เดือนแล้ว อีกจักมื้อ เดือนกว่าๆ จ้ะ อีกเดือนกว่า เดี๋ยวก็ได้เห็นหน้าแล้ว สวัสดีจ้า โอ้ย คิดฮอด คิดฮอดเด้อ ผ้าเหลืองมาคลุม ผ้าเหลืองมาคลุมวานพาบิณฑบาตเด้อ แม่ปะ ไม่แพ้เลย ไม่แพ้ กินอย่างเดียว กินอย่างเดียว โอ้ ดิ้น ดิ้น ดิ้นแล้ว กินอย่างเดียวคือกันอ้าย เดี๋ยวก็ลง เดี๋ยวก็ลง ผู้ชายผู้หญิง ผู้ชายจ้ะ จบปิดโอ ใช่ สมใจแล้ว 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 แค่นี้กัน แม่น สมใจแล้ว อย่างเดียวเลยแบบนี้แล้ว ถ้าอีหล่ามายามมาอีก ติดตามผลงานอยู่ เออ หลานนี่ตื่นเต้นมากจะได้เจอน้อง ว่า ไข่มุก เจอพี่ไข่มุกเขา แฟนคลับ แฟนคลับ เชิญครับ เชิญครับ ไป สวัสดีค่ะ สวัสดีค่ะ นี่ น้องน้ำ น้องน้ำ อันนี้ภรรยา ไหนล่ะ อันนี้น้องเขยครับ เออ แฟน หาจูเด้อ เบิ่งรายการนี้ยังกะซุปตาบ่ ไอ้น้องนั่นแม่ มีแต่ช่องยูทูบ สวัสดีครับ จ้า จ้า อนุญาต อนุญาต โอ้ย ตื่นเต้นไหมพี่ไข่มุก ตื่นเต้นไหม สวัสดีลูก สวัสดีลูก สวัสดีครับ ตื่นเต้น ตื่นเต้น สวัสดีครับลูก สวัสดีครับ อะไรกันเยอะ อันน้อยๆ นี่ของผู้ใดนี่ กินข้าวแตนไข่แซ่บ เออ ที่มันเอาไปกองถ่าย เอาไปกองถ่าย แซ่บๆ ก็คือซื้อที่ไหน สุดตามค่ะ มันก็แต่งบ้านงามแท้วะ เอาตกจังเอาเองมันมาทำเนี่ย เบิ่งเงินโรงงานข้าวแตน หม่องเก็บโกดังข้าวแตนน้องอีท ข้าวแตนเพิ่นแซ่บแซ่บ โรงงานอยู่ลาดหลุมแก้ว มีสต็อกไว้บางส่วน โอ้ อันนั้นโรงงานอยู่ลาดหลุมแก้ว โอ้ นี่คนงาม คนงาม เห็นแต่กันในงานแต่พุ่นล่ะ ใช่นะ จ้า ป้า น้องสาว ตอนนั้นน่ะสวย ย่ายเพิ่นเฮ็ด เอา ต้องสวย สวยทุกตอนนั่นล่ะ บ่ วันนั้นคือใส่ชุดแบบเปรี้ยวไง ชุดสีเขียวๆ อะ แม่ อ๋อ พี่ ลูกสาวบอก ใช่ ไม่ใช่เหรอ ใช่ค่ะ โอ้ ย่ายเพิ่นเตรียมยังไว้ถ่า ได้จักคนแล้ว ใครล่ะ เนี่ย แม่ แม่จ๋า แม่ เฮ้ย แม่ข่อยแม่ คุณแม่ อ้วน เห็น อ้วนแล้วแม่ เห็นกันตั้งแต่พุ่นเนาะ ลงตัวนี้ จ่อยลงแน่หน่อยหนึ่ง ของบ้านบ้านเฮาเนี่ย เห็นบ่เนี่ย เห็นบ่ มักเด้ นาน ตุกหนึ่ง โอ้ย แกงน้องนุ่งผ้า อ่อมกบ แล้วก็แกงเห็ดเผาะ ว่าซั่นว่าอ้ายมัก ว่าซั่น เอ้ย น้องเอ้ยพุ่น เป็นบ่ล่ะเนาะบัดนี้ แม่ ครับ แม่เอาตัวไปถาเลยได้เนี่ย ในเบื้องหน้า อ่อมกบ อ่ะยาย อ่อมกบ สุดยอดเลยแม่ เดี๋ยวเด้อ อ่อมกบเนี่ย เออ แกงเห็ดเผาะผู้เดียว เออ ผู้เดียว จักเพิ่นสิให้กินบ่ให้กิน เพิ่นเว้าให้ฟังซื่อ แกงเห็ดเผาะแล้ว เป็นตาแซ่บเนาะ แซ่บตัว หัดกินได้ไหม ฮะ กบ ทำไมอันนี้นี่ เครื่องเป็นตาแซ่บ แกงเห็ดนี่แม่ ฮะ นี่ไงเนาะ อ๋อ นี่บ่ที่สิเฮ็ด เป็นแม่เพิ่นนั่นเตรียมของ ว่าเพิ่นกินได้อยู่ก็เลย เออ กินได้ กินได้ แม่เพิ่นจะพาจุ เออ จัดให้ อ๋อ น้องจัดให้ เออ ขอบคุณหลายๆ แม่อยู่ดีสบายบ่ แม่ นี่แม่ แม่ แม่กับลูกไปอยู่ คุณแม่ แม่น้องไข่มุกกับแม่ เออ อันนี้แม่น้องไข่มุก พี่สาว พี่สาวจ้ะ บ้านเนี่ย จะว่าถามเฮ็ดจังได๋คือได้ลูก คือได้เฮ็ดได้ลูกเก่งปานนี้เลย ถ้าหลานจะเรียนไปนั่นนะ เก่งอยู่ดอก ติดตามต้องไปคอยฝ่ายมันน้อง กำลังเรียนฝึกร้องหมอลำอยู่ ใส่น้ำ พี่น้องครับ น้องอีทสิโชว์ฝีมือเพิ่นสิ เมื่อวานไปชิงลอยเอาไปเฮ็ด นั่งลงก็ได้ สวยมาก เออ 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 เมื่อวานไปก่อนอยู่ นิสัย อยู่เวิร์กพอยต์ครับผม นี่มา แม่น เออ จัดชุดไปทีละเด้ จัดชุดลาบเป็ดลาบหมูไป เออ ขออนุญาตพี่น้อง ขออนุญาตคนที่บ่กินดิบเด้อครับเด้อพี่น้อง อีหล่าซอยจุเด้อ คลิปนี้อีหล่าสิซอยจุ เบิ่งตาบ่ กินดิบ พี่น้องเฮามาเยี่ยมมายามคนบ้านเฮา ที่เด็ดก็คือจังซี่ล่ะ เว้ย พี่น้อง อย่าให้อีหล่าเฮ็ดหรอก ปอกปลายนั่นน่ะเฮ็ด อยู่ว่าซาซิมิอีสานครับ แจ่ว มีแจ่ว เอา ได้ละบัดนี้ เฮ็ดจังได๋แจ่ว โอ้ย เฮ็ดบ่เป็น เฮ็ดเอาถ้วยแจ่วมาได้ล่ะ ฮะ นี่คือกินกันสดๆ เลยเหรอ กินสดอยู่เลย มันเป็นวิถีชีวิตของการกินลูก คือบางคนไม่ได้ทานเขาอาจจะมองว่า เอ้ย อ๋อ มันเป็นอะไร แต่นี่มันเป็นวัฒนธรรมการกินมาตั้งแต่ปู่ย่าตายายสมัยโบราณ ซึ่งที่เกาหลีก็กิน พี่เคยไป เขาจะกินตับ กินเนื้อดิบๆ แต่เขากินกับน้ำมันงา กินคือกันบ่ แม่น เขากินกับน้ำมันงา โอ้ จุ่มใส่น้ำมันงากินได้อ้าย ก็ดิบคือกัน ดิบเลยครับ ผมลอง โอ้ คิดฮอดเพียเด้มื้อนั้นน่ะ เออ อีหลี คิดฮอดเพียเลยบ่ เพีย ใช่ โอ้ย แต่เนื้อก็สดดีเนาะ แม่นครับ โอ้ เป็นหยังเนาะหมอลำ พี่ไม่ทานเลยจ้ะ พี่ไม่ทาน ใครเปิด อ๋อ แฟนคลับท่านใหญ่ก็เนี่ย เที่ยวเบิ่ง โอ้ย เมื่อคืนแพรดูนะ พ่อ เบิ่งกันว่าซั่น โอ้ โอ้ แฟนคลับ แฟนคลับ มาดูการเฮ็ดแจ่วของพี่ปอยฝ้ายเด้อครับพี่น้อง หอยแม่นบ่ล่ะ ไอ้บ่เคยเห็นเลย กินขมเป็นไงบ่ ขมได้ อัน คือบ่เอาแนวอันนั้น อย่าปรุงแล้วลูกเอ้ย อีหล่าปรุง ช้อน ปรุงแต่ไม่ได้กิน เอาละครับ แจกอาวุธหน่อยเพื่อนกัน จากคนบ่เคยกินจุ แต่ว่าสิเฮ็ดแจ่วให้เขากิน เอา ว่าลงเนาะ มาให้อีกเนาะ ช้อนไหม อีหล่าเฮ็ด อีหล่าเฮ็ด เอา เอาแล้วเด้อบัดนี้ อ่ะ เออ เดี๋ยว อันอยู่อุดร เดี๋ยว ทำแจ่ว ทำแจ่ว จะบอกสูตรเอง จ้า บ้านดุงคือกัน จ้า บ้านดุง กูเอากล้องของให้นะ การทำแจ่ว แจ่วซอยจุ๊นะครับ วันนี้เรามีหลายช่องเลย มาแข่งกันซับหน้าเลย ช่อง เฮ็ดเป็นบ่ เฮ็ดเป็นกันน่ะ ช่องอีทโปงลาง ช่องพี่ปอยฝ้ายมาลัยพร แล้วก็ช่องน้องไข่มุกด้วยนะครับ แล้วก็นี่ เอาทุกช่องโลด เอาทุกช่อง พี่น้องก็สิเห็นหลาย นะ โปรโมทอันช่องยูทูบอีแม่นำ มักแต่ซื่อช่องนี่แหละแม่ ใครเป็นผู้คิดก่อ นี่ ช่องแม่บักอีทสิ คักๆ แข็งๆ บอกว่าม่วนให้แม่ว่าซั่น เออ ห่วยจัก เดี๋ยวมันคนบ้านนอกเขาไม่อยากเอาแบบนี้ ไทบ้านนอกเขาเอิ้นกัน คันว่าบากว่าอีนี่ฮักหลายเด้ แม่นแม่นแม่น อีหลา เอิ้นแต่บักหำ เอิ้นอีหลา อีหลาน้อย อันนี้ก็เอิ้นแต่บักหำแต่กี้ คันมีอีนี่ก็ฮักเนาะแม่เนาะ ฮัก เอาคันมีอีห่าเด้ อีห่า อีห่านี่ได้กันแล้วครับ อันนี้ให้แล้วให้ น้องไข่มุกจะทำแจ่วนะครับ สูตรพิเศษสูตรขม จ้า อ่ะ ใส่พริกก่อนลูก พริกเราไม่ต้องเผ็ดมาก เอาช้อนน้อย ผมก็มันช้อนไม่ได้ ช้อนเล็ก ช้อนเล็ก ช้อนกาแฟไม่ได้ นั่นๆ ช้อนกาแฟ ใส่เบิ่ง ไม่ใช่ช้อนกาแฟ บางมันหยุดปะ เอาตาเด้อ เออ อ่ะ จ้ะ เอาหนึ่งช้อนก็ได้อ่ะ จะได้ไม่เผ็ดมาก นี่เหรอจ๊ะ จ้ะ โอเค มันหน่อยโอ้ช้อน สิเผ็ดโพด อันนี้สอง นี่สอง อันนี้ ข้าวคั่วนะครับ ข้าวคั่วก็เอาข้าวเหนียวนี่ไปคั่วให้สุกแล้วมาตำ นี่ได้ทำดู สอง สอง สองช้อน สองเลย อ่ะ หนึ่ง อีก สามเลยลูก ครั้งแรกเลย สาม โอ้ โอเคจ้ะ ครับ สองแล้ว นี่ผงนัวบ่นี่ อ้าว ผงนัว เท่าไหร่จ๊ะ ผงนัวครึ่งช้อนลูก จ้ะ เทหมดเลยลูก เทหมดเลย เอาอันนั้นอยู่ใส่ละ น้ำปลาเฮา เอาอีกสักหน่อยหนึ่ง เฮ้ย สักหน่อยหนึ่งไม่ได้ เอาเกลือมาด้วย เกลือกับน้ำปลา เกลือกับน้ำปลานะคะ น้ำปลาด้วยนะลูกนะ ฝีมือหนู ต่อไป อันนี้ด้วยพี่ ไอ้ตัวนี้เป็นตัวแบบ เขาเรียกว่าดี ถ้าใครไม่มีดีมากินเนื้อ จะเป็นคนมีดี คนดี คนดีนะ เป็นคนดี ใส่เบิดเลย ดีมันก็ ทั้งหมดนี้ก็ได้นี่ หมดเลย ผงผง ข้าวต้มนะลูก เครื่องในวัว นี่เป็นวัฒนธรรมการกินนะครับผู้ชมครับ ใครไม่ทานต้องขอประทานอภัยนะฮะ ใช่ ไม่ใช่ว่าสนับสนุนให้คนกินดิบนะคะ เขากินเพียงเป็นตัวอย่าง เป็นคนกินลีนแหละครับ ยกขึ้นมา กินลีนแหละ นี่ โอ้โห โอ้โห ขอโทษผู้ใดที่บ่กินก็ขอโทษ ขอโทษผู้ใดบ่กิน มันมักไปคนละอย่าง คนละอย่างแน่ๆ เลยแม่เนาะ โอ้ น้ำจิ้มถ้วยหน่อยหน่อย เออ น้ำมัน เอา คือแพ้ว่าบ่อยู่ เก่งครับ โอ้ย คือกัน ไม่ได้กินก็ดีแล้วค่ะ ก็เลยขอทำอย่างเดียวก็พอ ไม่ได้นะคะ เดี๋ยวมันติดมือได้ขมได้ลูก อารมณ์ดี จำเป็นว่า อะไรวะ ไม่ได้บอก เลยลูก มาไป เกลือมีไหม เกลือมาก เกลือ ยอดเลย มาแล้ว โอ้โห ติดมือแล้ว เกลือ เกลือสักหน่อย โอ้ย เอาออกนิดนึงลูก พอดี โอเค เออ แจ๋ว เฮ้ย คน ครั้งแรกครับ หอมไป หอมค่ะ หอมข้าวคั่วเนาะ อุ้ย เหมือนคืออยู่ คืออยู่ คือว่า คืออยู่ค่ะ คือหยัง คือเขา กินบ่ได้ ไม่กินบ่ได้ โอ้ย กินบ่ได้ปะ นะ พี่ฝ้ายนะครับ มาหาพี่อีทหนึ่งบ้าง ต้องสแต็กแดกตับ เศร้าแล้วแม่ เศร้าแล้ว 100% เลยค่ะ พิเศษ พิเศษ ลองดูนะ ลองดูนะ มีผักติ้วใส่บ่ ฮะ นะ นู่นน่ะ เป็น ผัก นี่ ผักติ้ว เอาออกนี่ไว้ก่อนเนาะ เอาออกไว้ก่อน ออกมาก่อน ออกไว้ก่อน โอ้ย ยังกันสิบ่เป็น ก็ยังว่าไข่เจียวอย่างเดียวนะ เอาได้ เอาไปนะ ลองชิมฝีมือการทำน้ำจิ้มนะครับ น้ำจิ้ม ชิมกับนั่นเลยลูก ฮะ ชิมกับตอนเลย ฮะ ชิมกับตอนเลย ชิมกับตอนเลย เออ เอาเลย เอาเลย ตอนหลานไง อ๋อ ลุงฝ่ายบอก เออ เฮ้ย ยังไม่อยู่ เอาเลย จิ้มแล้ว จิ้มแล้ว แจ่วเป็นจังได๋น้อ แจ่ว อ่ะ ลองกิน สิออกอีสานบ่น้อ เดี๋ยวก็ต้องเอาอีก ลืมอีสานก็เฮ็ดบ่เป็นเด้ เอา หลาย จักช่องเนี่ย จักช่องเนี่ย มา ปึ๊บ เออ เค็มหวาน เป็นไง เป็นจังได๋ พอด ทันแล้วยังบอก คือหนังสั้น ได้บ่ อ่ะ ยายลองมึงกันนะ ได้บ่ เออ อ่ะ ยายลองชิมหน่อย เอาตับหรืออะไร บ่เอาตับ ต้องเอาตามนี้ ปึ๊บ ต้องยายดูดีเด้อ ต้องยาย ขมนำ ขมหรือบ่ ขมนำ กินจักหน่อยจะค่อยฮู้ว่าอีหยัง แซ่บ ดูดิ ดูดิ แซ่บเสยบ่ พี่น้องครับ อันซ่องแม่บักอีโป่งล่างกัน กะบอกการันตีว่าความแซ่บ มันแซ่บคักอีหลี แซ่บอยู่ เป็นไงครับ ซ่องสแต็กแดกตับ ซื่อแต่ละซื่อนี่เนาะ แซ่บเสย แต่ว่า เฮ้ย แซ่บเสย แต่ว่าเอาความจริงบ่ให้ตั๋วกัน แซ่บก็ว่าแซ่บ เออ เค็มก็ว่าเค็ม แปลกอยู่ดิ อันเค็มก็ว่าเค็ม กัน อย่าตั๋วพี่น้อง บ่ได้ตั๋วเนาะแม่เนาะ ทานเนาะ ครับ โอ้ย หมดแล้ว บัดนี้เฮาก็สิจัดอัน อีหยังน่ะ อีหยัง ขอกินนำกันเด้อ บัดนี้สิกิน ผงนัวบ่ ผงนัวบ่ แป้งถ้วย อันนี้ก็สิกินนำไปเรื่อยๆ ตัวเนาะ แป้งถ้วยมาดิ มาลากินข้าวบัดนี้ มา หาเฮ็ดพอบัดนี้ ไปกินข้าวกันนะคะ มาเด้อพี่น้องเอ้ย โอ้ย คนอีสานบ้านเฮา ที่รัก ไปไสมาไสกะตุ้มกะซุ่มกัน เมนูอ่อมกบ เมนู กันแพงกันแท้ ของมักของชอบเพิ่น เออ แม่นจ้ะ อันนี้ของมักของชอบอีฉัน แกงเห็ดเผาะ แกงเห็ดเผาะ หมู ไป อาหารสิงโต อาหารสิงโตแซ่บหลายมื้อนี้ อีหล่าเฮ็ดแจ่วให้ โอ้ย เอาติ๊บข้าว ขอบคุณค่ะแม่ ข้าวอันนั้นก็มีเด้ ข้าวสวย เอาแล้วเด้อพี่น้องเด้อ กินข้าวเด้อบัดนี้เด้อ ขอบคุณหลายๆ ครับ พี่น้องอยู่ร่วมกัน ไปแม่ คือยัน สวยแท้ เอ้ย ใส่ชุดแล้ว หมอลำใส่ชุดแล้ว เอ้า หมอลำก็ถือห่อยาเนาะบัดนี้ หมาย่ำ ฮะ หมาย่ำเดี๋ยวบัดนี้ หมอลำสนอกว่าหมาย่ำ หมอลำถือห่อยา บ้าโว้ หลงหนา โอ้ ก็คือตลอดเนาะ คือหมอลำ คือหมอลำไปซอยงานวัดนี่แหละ เตรียมตัวนะ โอ้ย งามงามแท้ สวย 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 เมื่อวานเย็นมาแล้ว โอ้ สุดยอด มันอันหลายคลิปเด้ เออ หลายคลิป ใส่น้ำอย่างเงี้ย ตามจริงแม่เลยแบบต้องรำคู่กันแน่ เออ ตาเขาแต่ง พ่อใหญ่น่ะ จะพาตาม เออ คนเป็นลำมากนี่ พ่อน้องดานี่ เพิ่นมักร้องหมอลำ เป็นพวก พ่อเพิ่นเขียนก่อน เป็นหมอลำ พ่อใหญ่พ่อหนูอ่ะ เพิ่นถามไปลำไฟยิ่งอยู่ แต่งก่อน เอามาเข้ากันแม่ เอามาเข้ากันแม่ มาหา เพิ่นถามหมอลำไฟยิ่ง แล้วก็แต่งก่อน อีสานนี่บ่ หมอเลยนี่ คันจริงให้เรา เขียนก่อน ขอทางเลย ให้เราเขียนก่อน แต่ง พ่อหนูเป็นพ่ออายุ เออ นี่ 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 เขาจ้าง น้องอีทหาคนแต่งก่อนอยู่นี่ นี่พ่อหนูนี่เก่ง เออ แต่งก่อนว่าสิเฮ็ดบทหมอลำ เฮ็ดบทหมอลำ สิเฮ็ดบทหมอลำ แต่ว่าแม่น ลูกสิไปหาพ่อ พ่อสิไปหาลูก สิเป็นจังซี่ล่ะ ก่อนดีใจเสียใจมื้อนี่ล่ะ โอ้ พัลนานี่ล่ะ อันนี้ต้องเขียนเลย ต้องเขียนเลย เหมือนเขาเป็นผู้ มันมามันเป็นโควิด มันเขียนมาบ่ได้ มันเป็นงานของเราเลย เพราะว่าพวกน้องๆ คิดว่ามันสิเป็นอีหยังต่อยอดไปอีก เพราะว่าผู้ใหญ่เห็นว่าเขาเฮ็ดได้ เขาสิได้ ครับ หลังจากกินข้าวกินปลาเรียบร้อยแล้ว เราก็มีกิจกรรมร่วมกันนะครับ ก็คือ ให้อีแม่ลำให้ฟัง อีแม่ลาวแต่งกลอนลำไว้แล้ว เออ หมอลำยุคใหม่ครับ ซุมื้อนี้ แต่งสามี แต่ง